วัสดีตอนเช้าๆ จ้ะพี่น้อง เช้าวันเสาร์จ้ะ ตอนนี้นีละมุนก็อยู่ที่ออสโลนะจ๊ะพี่น้องจ๋า นี่จ้ะพี่น้องจ๋า ตรงนี้มันจะเป็นที่เป็นพวกนักการเมืองเพิ่นอยู่จ้ะ ถ้าเป็นที่อยู่อเมริกาเขาจะฮ้องไวท์เฮาส์เนาะ Parliament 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 อย่างนี้แหละจ้ะพี่น้องจ๋า เกี่ยวกับพวกนักการเมืองนะจ๊ะ นี่จ้ะ แล้วจ้ะ เดี๋ยวนีละมุนจะพาไปหาปาริชาติกับสามีเพิ่นนะจ๊ะ หาหมู่จ้ะ ตรงนี้จะเป็นพวกถนนคนเดินนะพี่น้อง จะมีร้านอาหารอยู่สองฟากทางจ้ะ ฝั่งนี้ แล้วก็อีกฝั่งนู้นจ้ะ นี่จ้ะ ให้เบิ่งน้ำตก สะดีสะดิ้ง เหมือนน้ำตกสะดีสะดิ้ง De bor, det var container der, eller der. Vi kan komme og se her. ย่างหาหมู่พี่น้อง ย่างหาหมู่ เป็นสวนสาธารณะด้วยจ้ะ มานั่งเล่นนั่งชมได้จ้ะพี่น้องจ๋า หมู่อยู่ไสล่ะเนาะ บัดนี้เนาะ สวยงามบ่จ้ะพี่น้องจ๋า สวยงามไหมคะ นี่น้ำตก น้ำพุเนาะ ถ้าบ้านเฮาก็ฮ้องน้ำพุ น้ำพุสวยๆ ค่ะ ไหนก็ดี ไหน เดี๋ยวลิงนะ ย่างหาหมู่พี่น้อง บ่เห็นหมู่ น้ำตกใจกลางเมืองบ่ Jan, kan du holde på meg? Ikke ta den. อยู่ออสโลจ้ะพี่น้อง อยู่ออสโลจ้ะ นีละมุนมาเฮ็ดพาสปอร์ตอยู่ออสโลจ้ะพี่น้องจ้ะ จ้า เจอแล้วพี่น้อง เจอแล้ว หมู่อยู่ตรงนั้นจ้ะ ฮายฮาย เจอแล้ว เจอแล้ว ไปเจอเพื่อนๆ นีละมุนกันจ้ะ จะเจอแล้ว เจอแล้ว เจอสาวปาริชาติกับโอ๊ตกับหยุ่นแล้วจ้าพี่น้องจ๋า ฮายฮาย ปาริชาติอยู่โรงแรมตรงกลางเลยค่ะ สุดตรงนู้นเลยค่ะ หัวเราะคิกคักคิกคักกันเลยค่ะ ไป ไปพี่ แล้วมันจะมีรถรางนะจ๊ะ รถรางจ้ะ มาอีกคันหนึ่ง ข้ามถนน โอเค พี่โมโก ต้องรอให้ไปนั่นเนาะ พี่น้องในเมือง แล้วมันก็บ่ค่อยได้มาในเมือง จ้า ไปกันจ้า โอ้ย อยากได้อยากกาเด้ สวยงาม สวยเนาะ สีมันเหมือน สีสวยดิ เหมือนต้นไม้อะไอ้ภู สีสวยก็เฮิร์สไงมึง นี่ชุดนี้ก็สวยนะ สวย หอนาฬิกาเก่าแก่เนาะ สวยงาม สวยว่ะ โอ้ย เป็นหวัด เป็นหวัดหย่อนอยู่เด้อ เมื่อคืนฝนตกแฮงๆ พี่น้อง นีละมุนเอาเสื้อแจ็คเก็ตมาผิด สวยงามนะพี่น้อง ตึก เป็นทรงสินะ เจ้าเห็ดสร้าง ฮะ Ja, ja, ja. Hva heter det? Rådhuset. Rådhuset. Ja. เออ นี่เป็นที่ว่าการอำเภอเลยพี่น้อง ที่ว่าการอำเภอจ้ะ ปาริชาติถ่ายรูป เป็นที่ว่าการอำเภอจ้ะ นะคะ ไปต่อกันจ้ะ ทั้งวันเลยจ้ะ หมู่เขาใส่กันฝนมาเต็มเลยมา แต่ว่ามีเสื้ออีแกะอยู่ด้วย เพื่อนๆ ดูรถมัสแตงกันนะคะ เพื่อนๆ เพื่อนๆ ดูรถกันค่ะ ร้านอาหารเยอะแยะเลย